ఇది మందు కాదు, విషం. దీని వల్ల ఒకరు కాదు, ఇద్దరు కాదు, 30 మంది పైగా పసిపిల్లల ప్రాణాలను బలి తీసుకుంది. సహజంగా మన భారతదేశంలో ప్రతి ఇంట్లోనూ చిన్నపిల్లలు ఉంటారు. అయితే చిన్నపిల్లలకి ఇమ్యూనిటీ పవర్ అనేది తక్కువ ఉండడం వల్ల సీజనల్ ఫీవర్స్ కానీ, దగ్గు జలుబు కానీ తొందరగా ఎఫెక్ట్ అవుతూ ఉంటుంది. అయితే ఇదే రకంగా పెద్దవాళ్ళలో కూడా సీజనల్ ఫీవర్స్, దగ్గు జలుబు వంటివి వస్తాయి. అయితే దీనికి డాక్టర్ ప్రిస్క్రిప్షన్ లేకుండా పెద్దవాళ్ళు ఏం చేస్తారంటే ఓన్ ప్రిస్క్రిప్షన్ తోని డోలో, పారాసిటమాల్, లిప్సిట్రిజన్ వంటివి వాడుతూ ఉంటారు. కానీ చిన్నపిల్లలలో ఇది వాడడం అనేది చాలా పెద్ద తప్పు, చాలా పెద్ద హానికరం. వితౌట్ డాక్టర్ ప్రిస్క్రిప్షన్, డాక్టర్ అడ్వైస్ చిన్నపిల్లలకి ఎలాంటి మెడిసిన్ అనేది యూజ్ చేయరు. అయితే ఈ సినారియోలో ఇలాంటి సంఘటన అయితే జరగలేదు, కానీ ఒక సర్టిఫైడ్ డాక్టర్ దగ్గర ప్రిస్క్రిప్షన్ తోని తీసుకున్న అడ్వైస్ తోని ఈ మెడిసిన్ వేయడం జరిగింది. అయినప్పటికీ దాదాపు 30 మంది పసిపిల్లల ప్రాణాలు బలయ్యాయి. దీనికి కారణం ఆ డాక్టర్కి వచ్చే కమిషన్. కేవలం 2.5 రూపాయల కోసం కమిషన్ వల్ల ఈ పిల్లలు చనిపోయారా, లేక ఆ మ్యానుఫ్యాక్చర్ కల్తీ వల్ల ఇది జరిగిందా, లేక గవర్నమెంట్ ప్రాపర్ గా టెస్టింగ్ చేయకుండా పబ్లిష్ చేయడం వల్ల ఇంతమంది ప్రాణాలను బలిపిస్తుంది? దీని వల్ల జరిగింది మనం తెలుసుకునే ప్రయత్నం చేద్దాం. అయితే వివరాలకు వెళ్లే ముందు నాతో చిన్న రిక్వెస్ట్, ప్లీజ్ బ్రదర్, ప్లీజ్ ప్రతి ఒక్కరు ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. మీరు చేసే సబ్స్క్రైబ్ నాకు చాలా అంటే చాలా బూస్టప్ ఉంటుంది, చాలా ఎంకరేజింగ్ గా ఉంటుంది. నాకు ఇంకా కొత్త కొత్త కంటెంట్ తీసుకురావడానికి ప్లీజ్ ఒక సబ్స్క్రైబ్ చేయండి ప్లీజ్. మనం టాపిక్ లోకి వెళ్ళిపోదాం. అయితే వివరాల్లోకి వెళ్తే మధ్యప్రదేశ్ రాష్ట్రంలో చింద్వాడ అనే ఒక జిల్లా ఉంది. ఈ జిల్లాలో గత నెల సెప్టెంబర్ మరియు ఆగస్ట్ నెలలలో చాలా మంది చిన్నపిల్లలు సీజనల్ ఫీవర్స్, దగ్గు జలుబు వల్ల సిక్ అవ్వడం వల్ల అక్కడ ప్రవీణ్ సోని అని ఒక మెడికల్ డాక్టర్ ఉన్నారు. అయితే ఈ ప్రవీణ్ సోని ఎవరైతే ఉన్నారో అతను గవర్నమెంట్ పీడియాట్రిషియన్, దాంతో పాటుగా గవర్నమెంట్ హాస్పిటల్ తో పాటుగా ఓన్ గా ప్రాక్టీసింగ్ చేస్తూ ఉంటారు. అయితే ఇతని దగ్గరికి చాలా మంది చిన్నపిల్లలు సీజనల్ ఫీవర్స్, దగ్గు జలుబు వంటి రావడంతో ఇక్కడ వెళ్ళడం జరిగింది. అంటే చాలా మంది చిన్నపిల్లలకు ఒక్కో రకమైన మెడిసిన్. ఈ మెడిసిన్ ఏంటంటే కోల్డ్ డ్రిప్. ఈ కోల్డ్ డ్రిప్ అనే మెడిసిన్ ఏదైతే సిరప్ ఉందో కాఫ్ కోసమో పర్టికులర్ గా చాలా మంది పిల్లలకి ఇవ్వడం అనేది జరిగింది. అయితే ఈ కోల్డ్ డ్రిప్ మెడిసిన్ ఇచ్చిన తర్వాత చాలా మంది పిల్లలలో ఆ ఫీవర్ అనేది పెరగడం, అంటే జ్వరం పెరగడం, దాని తర్వాత వాంతులు అవ్వడము, దీంతో పాటుగా యూరిన్ ఏదైతే ఉందో అది డార్క్ ఎల్లోయిష్ కలర్ లో చేంజ్ అవ్వడం, ఆ తర్వాత కిడ్నీస్ పైన ఎఫెక్ట్ పడి కిడ్నీస్ ఫెయిల్ అయ్యి ఆ చిన్న పిల్లలు ప్రాణాలతో లేకుండా వెళ్ళిపోవాల్సిన పరిస్థితి అనేది ఏర్పడింది. అంటే చిన్న పిల్లలు మరణించారు. ఈ సినారియో ఒకరు కాదు, ఇద్దరు కాదు, ఏకంగా అదే ఊర్లో 23 పసిపిల్లల ప్రాణాలు బలయ్యాయి. దీనికి కారణం ఏంటంటే ఈ కోల్డ్ డ్రిప్ అనే సిరప్ లో ఏం యూజ్ చేశారు అంటే డైకోలిథిన్ గైకాల్ అని ఒక కెమికల్. ఈ కెమికల్ అనేది 48.6% ఈ మెడిసిన్ లో యూజ్ చేయడం జరిగింది. అయితే ఈ డైకోలిథిన్ గైకాల్ అనే మెడిసిన్ ఏదైతే ఉందో ఇది ప్రొహిబిటెడ్, అంటే దీన్ని నిషేధించబడింది, మెడిసిన్స్ లో యూజ్ చేయకూడదు. అయినప్పటికీ ఇది హై మోతాదులో, అంటే 48.6% మోతాదులో దీన్ని సిరప్ లో యూజ్ చేయడం జరిగింది. దీనికి ప్రాపర్ గా చెకప్ లేదు, దీనికి ప్రాపర్ గా టెస్టింగ్ లేదు, డైరెక్ట్ గా మార్కెట్ లో రిలీజ్ అయింది. అయితే ఏదైతే ఈ సిరప్ ఉందో ఇక్కడ డాక్టర్ తప్పిదం కూడా ఎంత ఉందంటే, ఏదైతే ఈ సిరప్ ఉందో డాక్టర్ కి ప్రతి ఒక్కరికి దీని గురించి, ఇందులో ఏ కెమికల్స్ ఉన్నాయి, ఎలాంటి కెమికల్స్ యూజ్ చేశారు ఒక సిరప్ లో ఖచ్చితంగా డాక్టర్ కి తెలిసి ఉంటుంది. అయితే తెలిసినప్పటికీ కేవలం 2.5 రూపాయలు, ₹2.54 కోసం ఈ టానిక్ సిరపే 24 రూపాయలు. అలాంటిది ఈ సిరప్ లో వచ్చేసి కమిషన్ ఏదైతే 2.54 ఉందో ఆ కమిషన్ కోసము ఈ డాక్టర్ ప్రిస్క్రైబ్ చేయడం జరిగింది. దాదాపు 25-30 మంది పిల్లలకు ప్రిస్క్రైబ్ చేయడం జరిగింది. దీని వల్ల వచ్చింది డాక్టర్ కి ఎంత? కేవలము 50 నుంచి 60 రూపాయలు. కానీ దీనివల్ల ఎన్ని ప్రాణాలు పోయాయి? 23 ప్రాణాలు, ఒకే ప్రదేశంలో 23 ప్రాణాలు కోల్పోవడం అనేది జరిగింది. కేవలం 60 రూపాయల కోసం 20 ప్రాణాలు బలి తీసుకున్న ఒక డాక్టర్. అయితే ఈ ఇన్సిడెంట్ కేవలం చింద్వాడ జిల్లాలోనే కాదు. ఈ ఇన్సిడెంట్ అనేది చింద్వాడ జిల్లాతో పాటు అదే మధ్యప్రదేశ్ రాష్ట్రంలో బేతుల్లో జరిగింది, దాంతో పాటుగా రాజస్థాన్ లో జరిగింది. దీంతో పాటుగా మహారాష్ట్రలోని నాగ్పూర్ గవర్నమెంట్ మెడికల్ కాలేజ్ హాస్పిటల్లో కూడా 10 పిల్లలు ఏదైతే ఈ
పోల్ట్రీ సిరప్ ఏదైతే ఉందో అది యూజ్ చేసి 10 పిల్లలు మరణించడం జరిగింది. ఇంకొక 6 మంది పిల్లలకు ట్రీట్మెంట్ అనేది జరుగుతుంది. ఈ తప్పిదం ఎవరిది? ఈ తప్పిదం తమిళనాడు రాష్ట్రంలోని శ్రీసన్ అని ఫార్మాసిటికల్ కంపెనీదా, లేక ఆ డాక్టర్ దా, లేకుంటే గవర్నమెంట్ దా? ఎందుకంటే మీరు చూడండి, ప్రతి ఒక్క డాక్టర్ కి ఆ యూజ్ చేసి సిరప్ అయినా లేకుంటే టాబ్లెట్స్ అయినా ఏదైనా కానీ దాని యొక్క కెమికల్స్ కానీ అందులో వేసేవి ఇంగ్రీడియంట్స్ కానీ ప్రతి ఒక్కటి డాక్టర్ కి తెలిసి ఉంటుంది. అయితే ఇలాంటి కెమికల్ ఏదైతే డయోలిథిన్ గైకాల్ అనే ఈ కెమికల్ అనేది యూజ్ అవుతుంది అన్నట్లు క్లియర్ గా అందులో ఉంటుంది. అయినా కూడా అవేవి పట్టించుకోకుండా కేవలం తన కమిషనే ఇంపార్టెంట్ అన్నట్లు డాక్టర్ యూజ్ చేయడం, దీనివల్ల ఇది జరగడం తప్ప, లేక మ్యానుఫ్యాక్చర్ కి తెలిసి కూడా ఇలాంటి ప్రొహిబిటెడ్ కెమికల్స్ వేయడం మ్యానుఫ్యాక్చర్ తప్ప? ఎందుకంటే ప్రతి చోట కల్తీ జరుగుతుంది. ఆహారంలో కల్తీ, ఆహారంతో పాటు చిన్నపిల్లల పాలల్లో కల్తీ. అది కాదు, వీటి నుంచి బారిపడి హాస్పిటల్ కి వచ్చి ట్రీట్మెంట్ తీసుకుందామంటే హాస్పిటల్స్ లో కూడా ఇలాంటి కల్తీ. మనిషి అనేవాడు అసలు బతుకొత్తా కేవలం ఎలైట్ పీపుల్ కోసమే ఇవన్నా? లేక గవర్నమెంట్ ది తప్ప? ఎందుకంటే ప్రతి దగ్గర ప్రాపర్ టెస్టింగ్, ప్రాపర్ ఇన్వెస్టిగేషన్ లేకుండా ఆ స్టేట్ గవర్నమెంట్ కానివ్వండి, లేకుంటే ఆ ఈ సెంట్రల్ గవర్నమెంట్ కానివ్వండి, ప్రాపర్ టెస్టింగ్, ప్రాపర్ ఇన్వెస్టిగేషన్ చేయకుండా దీన్ని పబ్లిష్ చేయడం ఎంతవరకు కరెక్ట్? ఇప్పుడు ఆకులు రాలేక చేతులు పట్టుకుంటే ఏం లాభం అన్నట్టు ఇటు ప్రవీణ్ ని కానివ్వండి అరెస్ట్ చేయడము, డాక్టర్ ప్రవీణ్ ని కానివ్వండి, లేకుంటే రంగనాథ్ ఏదైతే శ్రీసన్ ఇండస్ట్రీస్ యొక్క చైర్మన్ అయిన రంగనాథన్ ని కానివ్వండి అరెస్ట్ చేయడం అనేది ఏం చేసినా ఏం లాభం? అంతమంది పిల్లల ప్రాణాలు మళ్ళీ తిరిగి వస్తాయా? రావు కదా. సో దీనిపైన మీ అభిప్రాయం ఏంటి? మీరు కామెంట్ రూపంలో తెలియచేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. ఇలాంటి ఇన్సిడెంట్స్ ఇండియాలో తిరిగి మళ్ళీ రావద్దు అంటే పేరెంట్స్ కూడా చాలా జాగ్రత్తగా ఉండండి. చిన్న పిల్లలకి బిఫోర్ 5 years అంటే బిలో 5 years ఏదైతే పిల్లలు ఉంటారో అలాంటి పిల్లలకి ఎలాంటి సిరప్స్ యూజ్ చేయాలో తొందరపడి యూజ్ చేయకండి. వాళ్ళకు ప్రాపర్ సర్టిఫైడ్ పీడియాట్రిషియన్స్ ఎవరైతే ఉంటారో, మంచి డాక్టర్ ఎవరైతే ఉంటారో, మీకు ఏదైతే నమ్మకం ఉండదో అలాంటి డాక్టర్ దగ్గరికి వెళ్ళి, ఎందుకంటే ఇక్కడ జరిగిన సిచ్యువేషన్ కూడా అదే. ఏంటంటే నమ్మకం ఉన్న డాక్టర్, సర్టిఫైడ్ డాక్టర్ దగ్గర వెళ్ళి మోసపోయిన తల్లిదండ్రులు, మోసపోయిన పిల్లలు. స్టిల్ ఇప్పటికి కూడా పేరెంట్స్ ఎవరున్నా కానీ ఓన్ ప్రిస్క్రిప్షన్ వాడకండి పిల్లల విషయంలో. ఇది మాత్రం నిజం. ఎందుకంటే ఇలాంటి ఇన్సిడెంట్ అనేది చూస్తూ కన్న పిల్లలు మన చేతుల ముందటిని చనిపోతుంటే ఆ బాధ చాలా భయంకరంగా ఉంటుంది. సో ఇలాంటి తప్పిదాలు అయితే చేయకండి. పేరెంట్స్ అయితే ఖచ్చితంగా వాళ్ళకు సర్టిఫైడ్ డాక్టర్ దగ్గరికి వెళ్ళి ప్రిస్క్రైబ్డ్ మెడిసిన్స్ తీసుకోండి. 5 years లోపు కాఫ్ సిరప్స్ లాంటివి వాడకండి. మాక్సిమం ఏదైనా రెమెడీస్ అంటే నాటు వైద్యం అలాంటివి కూడా చేయకండి. నార్మల్ రెమెడీస్ ఏదైతే ఉంటాయో, లేకుంటే టైం తీసుకోండి. టైం తీసుకున్న తర్వాత చూడండి, ఒక ప్రాపర్ మంచి మెడిటేషన్లని ఇవి క్యూర్ అయ్యే చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. మీ యొక్క ఒపీనియన్స్ ని దీనిపైన అసలు ఇక్కడ తప్పు ఎవరిది? గవర్నమెంట్ తప్ప, స్టేట్ గవర్నమెంట్, సెంట్రల్ గవర్నమెంట్ తప్ప? ఎందుకంటే చేతులు కాలేక ఏది చేసినా ఏం లాభం? ఇంతమంది ప్రాణాలు పోయిన తర్వాత మేము డాక్టర్ ని అరెస్ట్ చేశాము. ఆ తర్వాత ఏదైతే ఈ ఫార్మాసిటికల్ యూనిట్ ఉందో దీన్ని సీజ్ చేశాము. దీంతో పాటుగా సిట్ అధికారులను దీనిపైన కూర్చోబెట్టాము. దీనిపైన ప్రాపర్ ఇన్వెస్టిగేషన్ జరుగుతుంది. ఏడీ వాళ్ళు ఎంక్వైరీ చేస్తున్నారు. ఏం చేసిన వెళ్ళాము. దీనిపైన వరల్డ్ హెల్త్ ఆర్గనైజేషన్ కూడా సీరియస్ అయింది. దీనిపైన ఎంక్వైరీ చేస్తున్నట్టు తెలుస్తుంది. ఏం చేసిన వెళ్ళాము ఇంతమంది ప్రాణాల పైన. ఇప్పటికైనా సరే ఇలాంటి తప్పిదాలు జరగకుండా స్టేట్ గవర్నమెంట్ మరియు సెంట్రల్ గవర్నమెంట్ పైన ఎంతైనా ఉందని చెప్పి ఆశిస్తున్నా. ఈ వీడియో పైన మీరు కామెంట్ రూపంలో మీ యొక్క ఒపీనియన్స్ ని తెలియజేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ గైస్. నెక్స్ట్ వీడియోలో మరి ఒక ఇంట్రెస్టింగ్ టాపిక్ తో మళ్ళీ కలుద్దాం. మనం అంతవరకు బాయ్. చలో.